สบายดีพี่น้อง ตอนค่ำนะพี่น้อง ตอนนี้กำลังเอาข้าวของที่จะสร้างห้องน้ำเนาะ ประตู อิฐบล็อก ปูนลงนะพี่น้อง แล้วก็บางนี้บ่าวเอื้อติดไฟโซลาร์เซลล์ด้วยพี่น้อง มื้อนี้ก็มีหนึ่ง สอง แล้วก็สามเนาะ แล้วก็สี่ ห้า ทางด้านพุ้นเนาะพี่น้อง ทั้งหมดห้าหลอด รวมอันเก่าด้วยก็เป็นเจ็ดหลอดทั้งหมดเนาะ ตอนนี้ก็จะเป็นอิฐบล็อกที่เพิ่นสั่งมาเฮ็ดห้องน้ำเนาะ หรือว่าสร้างห้องน้ำ โถส้วมด้วย แล้วก็เดี๋ยวบล็อกเพิ่นก็อาจสิบล็อกโถบ่อนอันเก็บอันนั้นเลยพี่น้อง บ่อยากเว้าเนาะ ก็เลยอันเดี๋ยวเพิ่นสิตามหลังมาเรื่อยๆเนาะพี่น้อง แต่ว่าก่อนอื่นก็คือเอาเหล็ก เอาปูน เอาอิฐบล็อก แล้วก็เอาเสามาส่งเนาะมื้อนี้ นี่เห็นบ่ อันนี้จะเป็นเสาที่เพิ่นสั่งมา แล้วก็ทางนี้กำลังเชื่อมไฟด้วย โอ้ เสียงเพลงกลับมาพี่น้องเอ้ย พี่น้องเดี๋ยวสิเอาไปขึ้นแล้วพี่น้องบัดนี้ อุปกรณ์การก่อสร้างห้องน้ำ แล้วก็ติดไฟฟ้าโซลาร์ เอ้ย ติดไฟโซลาร์เซลล์พี่น้อง นี่พ่อสาวเพิ่นก็มายืนเบิ่งเนาะ ไป เอาไปเอาไฟโซลาร์เซลล์ขึ้นกันพี่น้อง ต้นสุดท้ายคือว่าอีกสองต้นน่ะขึ้นก่อนแล้วพี่น้อง ไป เด้ ต้นหนึ่งก็ขึ้นไปแล้ว อยู่ข้างต้นจำปานั่นเองพี่น้อง เดี๋ยวเราค่อยมาเบิ่งนำกันพี่น้อง ต้นนี้ขึ้นเป็นที่เรียบร้อย เหลืออีกต้นที่สองที่สาม ต้นที่สามกำลังขึ้น ต้นที่สองขึ้นแล้วเนาะ ขอโทษทีผิดพลาด ถือว่าสองหลอดนี้มาใส่ก่อนหน้านี้เนาะพี่น้อง แต่ว่าบ่าวเอื้อบ่ได้ถ่ายให้ทุกคนได้เห็นเนาะพี่น้อง โอ้ เพิ่นสิได้ขุดใหม่ซะเนาะ เพราะว่าอีกหลอดหนึ่งจะสาดไปทางซิม หลอดหนึ่งจะสาดไปทางศาลา หรือว่าศาลานั่นแหละ ขึ้น ขึ้น อึบ หันมา หันไปเอิ้น หันไปเอก ยาย โอ้ กาย เฮ็ดได้บาดนี่ กาย พ่อบ้าน มันต้องแบบนี้ มันจะสิได้นะ อันนี้ ลักเก่า อันลักดอกลุ่มนะ ปิ้นมาพี่ยังจอดได้ เฮ็ดได้ ปิ้นดอกเทิงก็พุ่นบ่ได้บ่ คือเก่าแล้ว ตัวที่พอปิ้นออกพุ่น นี่ได้ แต่ว่าทาง ปรับดอกนี่ ปรับดอก เออ ปรับดอกนี่ ปรับดอกนี่มาพี่ มันก็ต้องตรงกันข้ามเด้นี่มันครับ หมุนเนาะ หมุน หมุนนี่มาเขาเนาะ ไหน โอ้ย หมุน หมุน มันก็แบบนี้ เออ บ่ได้ ว่าจะหัวพอดแล้ว สิถึก แต่ว่าตัวนั้นสิได้เปลี่ยนใหม่ ตัวเทิงนะ บ่ คันเอาตัวเทิงน่ะเปลี่ยนตัวลุ่ม บ่แล้วแพงอยู่มันพอดีเดี๋ยวนี้ เบิ่งแพงมันเด้ อยู่ท่าใด แพงอยู่ท่านี่ แพงอยู่ท่านี่ แม่น ท่านี่ ว่าพี่ เออ มันก็ต้องอยู่จังซี่แล้วมันสิพอดี เอ้ย บ่ เอา เออ เออ แก้ตัวนี้ อีกจังหน่อย อีกจังหน่อย อีกจัง แก้ตัวเทิง เออ ถูกต้อง แก้ตัวเทิง ไปตีนกากับเรานี่ เออ การเทคนิค ลงมาลง ลงเปลี่ยนใหม่ เนาะ มันเป็นจังแงงจังแงงอยู่ ไล่เลี้ยงกันผิดหน่อยหนึ่งพี่น้อง โอ้ โอ้ เกือบ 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 หนักใด คำนวณผิด คำนวณผิด เปลี่ยนใหม่ โอ้ย ปูนเพิ่นแฮงสิแข็งกว่าเก่าแล้วบาดนี้ รถไม่ถ่ายพี่น้อง ไปปรับเปลี่ยนอีกก่อน เพราะว่าอีกทางหนึ่งจะสาดไปทางด้านโบสถ์เนาะพี่น้อง แล้วก็เพิ่นสิสร้างวิหารตรงนี้ด้วย แล้วก็มาที่นี่อีกหลอดหนึ่งก็คือจะสาดมาทางศาลาเนาะ ก็จะสาดไปทางด้านนี้เนาะพี่น้อง ให้มันแจ้งสว่างไสว เดี๋ยวเพิ่นไปเปลี่ยนทางพุ้นเนาะพี่น้อง เดี๋ยวบ่าวเอื้อสิพาไปเบิ่งทางด้านห้องการบ้าน สิพาไปเบิ่งทางห้องการบ้านเนาะพี่น้อง ช่วงนี้ก็อยู่ในวัดในวาคือเก่าเนาะพี่น้อง ช่วงนี้ถือว่าเป็นการเร่งเกี่ยวกับงานบุญวันที่ 28 เนาะ แต่ยังบ่ได้ไปหาเพื่อนๆเลย ช่วงนี้ก็อยู่แต่ในวัดในวาเนาะพี่น้อง บ่มีเวลาไป หาเล่น พอปานใดเนาะพี่น้อง เฮ็ดเวียกรวมในวัดด้วย เพราะว่าทั้งสองวัด ทั้งนาพวก แล้วก็ทางวัดศรีบัวบาน หรือว่านาหนองผือเนาะ นี่หลอดนี้เนาะพี่น้อง หลอดหนึ่งสาดไปทางศาลาห้องการบ้านเนาะ และอีกหลอดหนึ่งก็คือว่าเฮาสาดลงมาทางด้านนี้ ถือว่ามันก็เป็นถนนหนทางที่เฮาจะใช้ จะให้ไฟสว่างไสวแหน่เนาะพี่น้องเนาะ พี่น้อง ถือว่าหลอดหนึ่งไปทางนี้เนาะ อีกหลอดหนึ่งไปทางนี้ เฮ็ดให้สว่างไสวเนาะพี่น้อง เดี๋ยวเฮาสิเข้าไปเบิ่งทางด้านในเนาะพี่น้อง ว่าติดทางใด ไสใด ไสใด ไสสิสว่างเนาะ เดี๋ยวค่ำๆ บ่าวเอื้อสิลงมาปรับไฟโซลาร์เซลล์ แล้วก็มาเบิ่งว่าแจ้งสว่างส่ำใดเนาะพี่น้องเนาะ เห็นบ่ นี่แหละ ห้องการบ้านก็สิสว่างไสวขึ้นอีกนิดนึงเนาะพี่น้อง อ้าว ค่ำเลยพี่น้อง ตอกโป่งปุ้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 งเลยพี่น้อง ถือว่าหลอดนี้ก็จะประมาณนี้เนาะพี่น้อง ลงไปทางนั้นนี่เนาะ ทางห้องน้ำ เบิ่งเนาะพี่น้อง เปลี่ยนใหม่ เพราะว่ามันผิดพลาดเมื่อกี้นี่ ก็เสียบก่อน ตอนนี้ยกอีกรอบสอง จนค่ำแล้วพี่น้อง พ่อบ้าน อ่ะ สามพ่อบ้าน คนที่สี่ยังไปธุระอยู่ เป็นพ่อบ้าน พ่อบ้านน้อย แต่น้อยแต่โตได้พ่อบ้านนั้น แล้วพี่น้อง ท่านพ่อบ้านไพวัน ปองมณี แล้วก็อันนี้พ่อบ้านไล พ่อบ้านดอน พ่อบ้านพงษ์นะพี่น้อง เจอบ่าวเอื้อใส่ไฟโซลาร์เซลล์นะพี่น้อง จะได้รุ่งเรือง ว่าจะได้งามตากลางค่ำกลางคืน ก็คือว่าจะได้สว่างไสวเนาะพี่น้องเนาะ ต้นนี้ถือว่าเอาขึ้นสองรอบเนาะพี่น้อง เพราะว่าผิดพลาด เล็งผิด ก็เลยบ่สามารถที่จะใช้การได้ เลยซ่อมแปลงใหม่ เปลี่ยนทิศทาง เดี๋ยวเราจะมาแนะนำกันพี่น้อง มื้อแลงบ่าวเอื้อสิได้มาปรับไฟเนาะพี่น้อง หันขวา หันขวา โย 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 นั่นละ วู้ ยังอยากผิดอยู่เด้อ เอาอีกแล้วหนึ่ง มาทางพี้ บ่ ไปทางพี้ เออ นี่ เอา ได้ละส่ำนี่ คือว่า บ่มีคำว่าผิดบาด ได้ ได้ ได้เรื่องเนาะ ไปพูดเนี่ยสักหน่อย โอ้ เดี๋ยวก็จับเรียงกัน เอาหินใส่ก่อน หลอดหนึ่งหันใส่ศาลา อีกหลอดหนึ่งก็คือหันใส่ทางด้านโบสถ์ ว่าซั่น คันสิฮอดเนาะพี่น้อง เดี๋ยวเราจะค่อยมาปรับกันมื้อแลง ตอนนี้ก็ใกล้ค่ำแล้วนะพี่น้อง 6 โมงแล้ว แต่ว่าตะเว็นยังบ่ทันตกดินเทื่อ แล้วพี่น้อง เสานี่สาดไปทางพู้น สาดมาทางบ่าวเอื้อเนาะพี่น้อง โอ้ นี่แหละสิมของเพิ่นที่เพิ่นมาสร้างเนาะพี่น้อง สร้างซอยเหลือตัวนั้นตัวนี้ขาดเหลือ นั่นแหละ แล้วเฮาก็สิได้เมือเนาะพี่น้อง เดี๋ยวค่อยลงมาเบิ่งไฟโซลาร์เซลล์กันตอนประมาณเกือบทุ่มหนึ่งแล้วกันพี่น้อง เห็นแต่หน้า ได้ยินแต่เสียง อาจสิบ่เห็นหน้าเนาะพี่น้อง ว่าลงมาเฮ็ดหยังมื้อนี้เบิดมื้อ คือลงมาเบิ่งไฟโซลาร์เซลล์ ทั้งเทิงหัวด้วย แล้วก็ทั้งต้นจำปา แล้วก็ทั้งห้องการบ้าน แล้วก็ทั้งประตูทางเข้าทั้งสองทางเนาะพี่น้อง เดี๋ยวพ่อสาเพิ่นจะได้มีไฟโซลาร์เซลล์ให้เพิ่นย่างมาบูชาต่างๆ เกี่ยวกับศาสนา จะได้มีไฟแสงสว่างนำทางเพิ่นมาเนาะพี่น้อง เอาเป็นว่าเดี๋ยวเฮาคอยติดตามกันพี่น้อง ช่วงตะเว็นตกดิน แต่ว่าตอนนี้กำลังตกเนาะ ประมาณนี้เลยพี่น้อง วัดนาหนองผือ แอนพี่น้อง นี่ ถือว่าสองหลอดนี้เนาะ สบายดีพี่น้อง ก็คือสาดใส่ทาง ตัวใดติด สิม ตัวนี้เป็นตัวเก่าเนาะ ที่เราติดไปในรอบก่อนเนาะพี่น้อง สาดใส่ทางศาลาด้วยเนาะพี่น้อง แต่ก็บ่ทันได้มืดพอปานใด ถือว่ามันก็แจ้งพอส่ำนี้เนาะพี่น้องเนาะ ทางนี้เด้นี่ ทางตัวใหม่ ก็คือจะเป็นสองหลอดนี้เนาะพี่น้อง สาดไปทางโบสถ์ ก็ถามว่าฮุ่งบ่ ก็อันนั้นอยู่ เบิ่ง เบิ่ง ขออนุญาตไปปรับก่อน เบิ่ง แหย่ไข่มดแดงบ่ ใช่ นี่เด้ พอดีเนาะ ตัวนี้นะ ใช่ มันขึ้นได้ส่ำใด พอดีบ่ตัวนี้ กะจักแล้ว เออ วางสีมันคือแจ้งเลยได้บัดนี้ เออ มันสาดเด้ สาดเลยแจ้ง ตะกี้อยู่ซิมมันบ่แจ้ง หลอด เอาขึ้นดอก หลอดนั่นนะ เอาขึ้น หลอดไหน อีกหลอดหนึ่งนะ มันก้ม เออ เออ ขึ้นไหม กะเงยเงยขึ้นแหน่เฮ้ย อ้าว เออ บ่ เห็นบ่นั่น ผู้ หุ่งฮอดพญานาคพุ้นบัดนี้ เออ ไป ไปเบิ่งต้นไม้พี่น้อง กดกัน นั่นบ่เอื้อมมาต่ออีกบ่อนหนึ่งเนาะพี่น้อง ต่ออีก ต่อย ต่อยหลอดไฟ แหย่ไข่มดแดง เออ นั่นเด้ ผู้ หุ่ง นั่นเด้นะ หุ่งไปฮอดผู้ พอ น่ะ ตะกี้มันหุ่งอยู่บ่อนโตยืนพี้ได้ตะกี้น่ะ เออ เอ้า ฮอดอยู่บ่ห้องน้ำ เหาะนั่นแหละเฮ้ยผู้ น่ะ เดี๋ยวเห็นอยู่น่ะ เสียงหยังเว้ย สีขาว เอ้า เออ ครับก่อน สิอภัยเพิ่น เอา เพราะว่าหลอดนี้เนี่ยโอเคเลย โอเคแล้วบ่ แม่น ก็หุ่งดีอยู่แล้วล่ะ หุ่งดี ดอกนั้นเด้ซะ ดอกนี้ต้องแหงนหน้าตัวก่อน แหงนอีกจักหน่อย เป็นได เป็นไดเฮ้ย สูงบ่ เออ สูงบ่ สูงบ่บัดนี้ นั่น โอ้ บ่ถึงเด้อ พี่ ตัวก็ย้ำออกพุ้นติ ผู้ เสาไฟอยู่นั่นน่ะ ออกนอกไปแล้วกัน หุ่งบ่พี่น้อง อ้าว มับ เออ โอเค โอเค คักอีหลีเฮ้ย นั่นเด้ อัตโนมัติ สุดยอด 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 อีกแจนั่นอีกเฮ้ย อีกแจหนึ่ง ตัวนี้มันต้องออกนอกนะพี่น้อง เพราะว่า ปลาอันนี้เพิ่นนำ ใส่ยังบ่ฮอดใด ฮอดบ่ บักสูงๆ หนึ่งใด โอ้โถ มันแหงน มันแหงนโพดบ่ แต่ว่ามันฮอดพุ้นใด แต่ว่านี่นะมันบ่เถิงนี่ ต่อยลงอีกจ้ะ นั่นดิ โอ้ เฮ้ย คือบ่ล่ะ พุ้นใด ห้องฮอด ฮอดพุ้นแล้ว หน้าห้องการ ฮอดเฮือนเสียภัยพี่น้อง โอ้ เหยียบงัวแล้วพี่น้อง เต้ เตียง เว้ย บ่เปิดไฟเด้ ว่าเจ๊นาวเหยียบงัว เหยียบงัวเรียบร้อย หลอดนี้ หลอดนี้เนาะพี่น้อง เดี๋ยวบ่าวเอื้อไปทางไหนก่อน นี่เนาะพี่น้อง เพราะว่าสาดไปทางด้านในหนึ่ง แล้วก็สาดทางด้านนี้หนึ่ง ก็ถือว่าแจ้งสว่างไสว ไป ไปเบิ่งอีกต้นทางหน้า ว่าบ่าวเอื้อปิด ปิดอยู่บ่ล่ะ ปิดอยู่บ่ล่ะ เด้ มันก็สิมืดเนาะ ทางโบสถ์มืดตึ๊บ ถ้าสมมุติเปิด ฮุบ มันเด้ โบสถ์เฮาก็สว่างขึ้นทันทีเลย เห็นบ่ล่ะ เออ นี่บ่ ปิดเด้อ สิปิดให้เบิ่ง หนึ่ง สอง สาม ฮึบ มืดตึ๊บ ฮึบ ฮึบ สว่างนะมิ เออ นิสัยบัดนี้ บ่ดูดซ้ำ บ่ดูดซ้ำ แล้ว เด้ เฮ้ย โอ้ย เมื่อยเด้ เฮ้ย สิติดบ่ติดเดี๋ยวนี้ โอเคเนาะพี่น้อง ถือว่าคลิปนี้เบอร์สิขอเก็บภาพบรรยากาศอยู่วัดน้ำคือไว้ส่ำนี้ก่อนละกัน เบิดสุขคน ถือว่าไฟสว่างไสวพอสมควรเนาะพี่น้อง ถนนคอนกรีตก็เข้าแล้ว เอาเป็นว่าบ่าวเอื้อแชนแนลขอเก็บภาพบรรยากาศส่ำนี้ก่อนละกันพี่น้อง ขอกล่าวคำว่าสบายดีพี่น้อง ไปแล้ว สว่างไสวเลยเด้บัดนี้ วัดบ้าน แจ้ง นาหนองผือเนาะพี่น้อง